Hi friends, welcome to online patashala. Iroj manam most important spotting errors chuddamu. So previous ga spotting errors meeda classes anevi available ga unnai. Evarana chudnatlayite vaatini kuda chudandi. Alage ee channel evarana ippude visit chesinatlayite channel subscribe cheskondi. Alage pakkana unna bell icon okasa tap cheyadam valla nenu video pettagane meeku notification anedi vastundi. So ee spotting errors anevi raabothunna CGL, stenographers, constables, intelligence bureau, so ila prati exam ki use avutayi. So let's get started. So first one, he assured to his boss that he had no plans to leave the company. Atani boss ki even assure chesarante aa company ni odili velle uddesham emi ledu ani chepparu. So ikka chuste manki he assured to his boss that he had no plans to leave the company. So assured tarvata to anedi preposition undadu. So, 2 అనేది ఉండదు. So, part 1 లో ఎర్రర్. He assured his boss that he had no plans to leave the company. Next. The company reports that the demand for their computers are growing every day. Company report, ఏమని report చేస్తుందంటే, వాళ్ళు తయారు చేసే computers కి demand అనేది రోజు రోజుకి పెరుగుతుంది. So, ఇక్కడ చూస్తే, కంప్యూటర్స్ కి పెరగట్లేదు కంప్యూటర్స్ కి యొక్క డిమాండ్ వాటి డిమాండ్ సో డిమాండ్ అనేది సింగులర్ కాబట్టి మనకి వర్బ్ కూడా సింగులర్ లోనే ఉంటుంది సో ఇక్కడ కంప్యూటర్స్ ఉంది కాబట్టి కంప్యూటర్స్ తర్వాత ప్లూరల్ వస్తుంది అన్నది రాంగ్ సో వాటి మీద డిమాండ్ వాటికి డిమాండ్ అనేది పెరుగుతుంది సో డిమాండ్ అనేది సింగులర్ కాబట్టి మనకి వర్బ్ కూడా సింగులరే వస్తుంది So, the company reports that the demand for their computers is growing every day. So, part 3 lo error undi. Next. When I saw the dress, I knew it was exactly what I had looked for. So, nenu aa dress ni eppudaithe chusano, appu nenu em anukunnanu ante nenu deni kosam aithe chustunano, aa dress naaku kanapadindi, aa dress dorikindi. So, ikkada em avutundante What I had been looking for, ledante what I was looking for, anedi correct. So ikkada what I had been looking for, ledante what I was looking for, anedi correct uses. So part 3 lo error undi. When I saw the dress, I knew it was exactly what I had been looking for, ledante what I was looking for. So part 3 lo error anedi undi. Next. I promise I call you as soon as I get home. So, nenu niki emani promise chestunnanu ante nenu intiki vellagane niku call chestanu. So, intiki vellagane ante future lo nenu veltanu. So, kabatti manaki ikkada future tense lo undali. Nenu niki emani promise chestunnanu ante nenu intiki vellagane call chestanu. Call chestanu ante future lo chestam. So, I will ikkada So, I promise I will call you as soon as I get home. Nenu niku emani promise chestunnanu ante nenu intiki eppudaithe chertano appudu niku ventane call chestanu. So, future tense lo undi kabatti will anedi vastundi. So, I promise I will call you as soon as I get home. Part 2 lo error. Next. I am afraid I did a mistake in the calculation. I am afraid I did a mistake in the calculation. So, did a mistake anedi raadu. So, did anedi uses kaadu. Made a mistake anadi correct. So, I made a mistake anadi correct. I did a mistake kaadu. Made a mistake or make a mistake. Idi past tense lo undi kabatti made a mistake. I am afraid I made a mistake in the calculation. So, Part 2 lo error undi. Next. The number of applications has risen this year by as many as 50%. The number of applications has risen this year by as many as 50%. So, no error. E sentence lo error emi ledu. Everything is fine with this sentence. Next. I was driving under the bridge as a football hit my window.
సో నేను ఎప్పుడు బ్రిడ్జ్ కింద డ్రైవ్ చేస్తూ వెళ్తున్నప్పుడు నన్ను ఒక ఫుట్బాల్ వచ్చి తగిలింది. సో ఇక్కడ మనం ఒక ఆబ్జెక్ట్ అనేది లేదు, హిట్ మై విండో ఆఫ్ మై హౌస్. సో ఇంటికి ఉన్న విండోకి తగిలింది అనుకుందాం. అతను డ్రైవింగ్ చేస్తున్నప్పుడు బ్రిడ్జ్ కింద డ్రైవింగ్ చేస్తున్నప్పుడు ఫుట్బాల్ వచ్చి ఇంటికి విండో తగలడం అనేది కొంచెం లాజిక్లెస్. కాబట్టి హిట్ మై కార్ విండో అన్న, లేదంటే హిట్ మై హెడ్, సో నా తలకు వచ్చి తగిలింది, లేదంటే నా కార్ యొక్క విండోకి తగిలింది అన్నది రీజనబుల్గా ఉంటుంది. దానికి ఒక ఆబ్జెక్ట్ అనేది దొరుకుతుంది. కాబట్టి హిట్ మై కార్ విండో, హిట్ ద విండో ఆఫ్ మై కార్, లేదంటే హిట్ మై హెడ్. సో పార్ట్ త్రీలో ఎర్రర్ ఉంది. సో ఆబ్జెక్ట్ లేదు కాబట్టి ఆబ్జెక్ట్ని మనం పెట్టాలి. సో ఐ వాజ్ డ్రైవింగ్ అండర్ ద బ్రిడ్జ్ యాజ్ ఎ ఫుట్బాల్ హిట్ ద విండో ఆఫ్ మై కార్. నెక్స్ట్ ఇక్కడ ఇఫ్ వస్తుంది. ఇఫ్ ఐ వుడ్ నో వాట్ యు వాంటెడ్ ఐ వుడ్ హెల్ప్ యూ. ఒకవేళ నీకు ఏం కావాలని తెలుసున్నట్లయితే నేను నీకు హెల్ప్ చేసేవాడిని. అంటే నాకు తెలుసున్నట్లయితే అంటే పాస్ట్ టెన్స్లో, ఆ సిచ్యుయేషన్ అయిపోయింది, ఆ సిచ్యుయేషన్లో నీకు మనీ అవసరమైంది, అప్పుడు నాకు నేను నీకు, నువ్వు నన్ను అడిగినట్లయితే అంటే పాస్ట్ టెన్స్లో అడుగుతున్నాం కాబట్టి. సో ఈ ఫస్ట్ సెంటెన్స్ నాకు తెలుసున్నట్లయితే అన్నది పాస్ట్ టెన్స్లో ఉండాలి. సో నేను అప్పుడు నీకు హెల్ప్ చేసేవాడిని, ఐ వుడ్ హెల్ప్ యూ. కాబట్టి ఇఫ్ ఐ వుడ్ నో అన్నది ఏమవ్వాలి, పాస్ట్ టెన్స్లోకి అవ్వాలి. ఇఫ్ ఐ న్యూ వాట్ యు వాంటెడ్, ఒకవేళ నాకు అప్పుడు తెలిసినట్లయితే నేను నీకు హెల్ప్ చేసి ఉండేవాడిని. ఓకేనా? సో ఇక్కడ మనకి ఈ సెంటెన్స్ అనేది పాస్ట్ టెన్స్లో ఉండాలి. సో ఫస్ట్ ఆప్షన్లో మనకి ఎర్రర్ అనేది ఉంది. నెక్స్ట్, నో సోర్స్ ఆఫ్ ఎనర్జీ ఈజ్ సో చీప్ యాజ్ సోలార్ ఎనర్జీ ఇన్ ద ప్రజెంట్ ఏజ్ ఆఫ్ ఎనర్జీ క్రైసిస్. సో సోలార్ ఎనర్జీ అంత చీప్ ఎనర్జీ ఇప్పుడు లేదు, ప్రజెంట్ ఏజ్ ఆఫ్ ఎనర్జీ క్రైసిస్ ఈ ఎనర్జీ క్రైసిస్ సిచ్యుయేషన్లో సోలార్ ఎనర్జీకి మించిన చీప్ ఎనర్జీ అనేది లేదు. సో నో సోర్స్ ఆఫ్ ఎనర్జీ ఈజ్ యాజ్ చీప్ యాజ్ సోలార్ ఎనర్జీ ఇన్ ద ప్రజెంట్ ఏజ్ ఆఫ్ ఎనర్జీ క్రైసిస్. సో యాజ్ చీప్ యాజ్ అనేది రావాలి. నో ఇవేంటంటే డిగ్రీస్ ఆఫ్ కంపారిజన్ మనకు తెలిస్తే కనుక ఈ ఎర్రర్ డిటెక్షన్, ఈ క్వశ్చన్కి మనం ఆన్సర్ చేయొచ్చు అన్నమాట. నో అదర్, ఇలా డిఫరెంట్ కండిషన్స్ ఉంటాయి కదా. సో అలాంటి కండిషన్ అప్పుడు ఏమొస్తుంది, యాజ్ అని వస్తుంది. సో యాజ్ షీప్ యాజ్ అనేది కరెక్ట్. సో ఫస్ట్ ఆప్షన్ ఈజ్ ద రైట్ ఆన్సర్. సో డిగ్రీస్ ఆఫ్ కంపారిజన్ కంప్లీట్ క్లాస్ అనేది అవైలబుల్గా ఉంది. సో ఎక్కువగా మనకి డిగ్రీస్ ఆఫ్ కంపారిజన్ ఒక క్వశ్చన్ అనేది మనకు ఖచ్చితంగా ఒక 10 ఎర్రర్ డిటెక్షన్లో ఖచ్చితంగా ఒక క్వశ్చన్ అనేది ఇస్తారు. సో డిగ్రీస్ ఆఫ్ కంపారిజన్ అనేది ఈజీ, ఒక అన్నీ ఒక ఫార్మాట్లో ఉంటాయి. సో ఆ ఫార్మాట్ మనకు ఒకసారి తెలిసిందంటే దాన్ని మనం ఈజీగా అప్లై చేయొచ్చు అన్నమాట. సో ఒకసారి వీలైతే అవి కూడా ఒకసారి క్లాస్ చూడండి. ఓకేనా? సో ఇక్కడ చూస్తే నో సోర్స్ ఆఫ్ ఎనర్జీ ఈజ్ యాజ్ చీప్ యాజ్ సోలార్ ఎనర్జీ ఇన్ ద ప్రజెంట్ ఏజ్ ఆఫ్ ఎనర్జీ క్రైసిస్. సో ఫస్ట్ ఆప్షన్లో ఎర్రర్ ఉంది. నెక్స్ట్, లాస్ట్ ఇయర్ షీ వాజ్ మ్యారీడ్ విత్ ఏ బిజినెస్ మ్యాన్ ఇన్ ఆస్ట్రేలియా. లాస్ట్ ఇయర్ ఆమె ఒక బిజినెస్ మ్యాన్ని మ్యారేజ్ చేసుకుంది. సో మ్యారేజ్ తర్వాత మ్యారీడ్ విత్ అనేది రాదు, మ్యారీడ్ టూ అనేది వస్తుంది. సో ఇది నేను ఆల్రెడీ ఎక్స్ప్లెయిన్ చేయడం జరిగింది. లాస్ట్ ఇయర్ షీ వాజ్ మ్యారీడ్ టు ఏ బిజినెస్ మ్యాన్ ఇన్ ఆస్ట్రేలియా. మ్యారీడ్ టూ అని వస్తుంది, మ్యారీడ్ విత్ అనేది రాదు. లాస్ట్ ఇయర్ షీ వాజ్ మ్యారీడ్ టు ఏ బిజినెస్ మ్యాన్ ఇన్ ఆస్ట్రేలియా. ఆప్షన్ టూ ఈజ్ ద ఎర్రర్ పార్ట్. నెక్స్ట్, ద స్టూడెంట్స్ కుడ్ నాట్ అండర్స్టాండ్ వై ద టీచర్ వాజ్ యాంగ్రీ అపాన్ దెమ్. సో యాంగ్రీ అని వచ్చినప్పుడు మనం రెండు విషయాలు అర్థం చేసుకోవాలి, ఏదైనా వస్తువు మీద యాంగ్రీగా ఉన్నారా, లేదంటే మనుషుల మీద యాంగ్రీగా ఉన్నారా. సో మనుషులతో యాంగ్రీగా ఉన్నారు, లేదంటే ఏదైనా పని జరిగినప్పుడు యాంగ్రీగా ఉన్నారు అంటే ఒక ప్రిపోజిషన్ యూజ్ చేస్తాము, లేదంటే ఆ పర్సన్తో యాంగ్రీగా ఉంటే కనుక మనం ఒక ప్రిపోజిషన్ని యూజ్ చేస్తాము. సో ఇక్కడ ఏంటి, స్టూడెంట్స్కి అర్థం కావట్లేదు ఎందుకని, టీచరు వాళ్ళ మీద ఎందుకు కోపంగా ఉన్నారు అని. సో
యాంగ్రీ అపాన్ రాదు, యాంగ్రీ విత్. సో ద స్టూడెంట్స్ కుడ్ నాట్ అండర్స్టాండ్ వై ద టీచర్ వాజ్ యాంగ్రీ విత్ దెమ్. సో మనుషులతో కోపం వచ్చింది కాబట్టి, వాళ్ళ మీద కోపం వచ్చింది కాబట్టి విత్ అనేది యూజ్ చేస్తాము. నెక్స్ట్ దిస్ బుక్, సో 11th క్వశ్చన్కి పార్ట్ 3లో ఎర్రర్ ఉంది. నెక్స్ట్ దిస్ బుక్ ఈజ్ క్వైట్ డిఫరెంట్ దాన్ ద ప్రీవియస్ వన్. సో దిస్ బుక్ ఈజ్ క్వైట్ డిఫరెంట్ దాన్ ద కాదు, సో ఫ్రమ్ ద ప్రీవియస్ వన్. దిస్ బుక్ ఈజ్ క్వైట్ డిఫరెంట్ ఫ్రమ్ ద ప్రీవియస్ వన్. సో పార్ట్ 2లో ఎర్రర్, దిస్ బుక్ ఈజ్ క్వైట్ డిఫరెంట్ ఫ్రమ్ ద ప్రీవియస్ వన్. ఈ బుక్ అనేది ప్రీవియస్ వాటిల కన్నా కొంచెం డిఫరెంట్గా ఉంది, వాటిల కన్నా డిఫరెంట్గా ఉంది. నెక్స్ట్ ద డే వెన్ దే బ్రాట్ హర్ బ్యాక్ ఫర్ ద లాస్ట్ టైమ్, దేర్ వాజ్ మెనీ ఓల్డ్ టైమర్స్ హూ వేర్ షాక్డ్ అండ్ ఫియర్ఫుల్. ఎప్పుడైతే వాళ్ళు ఆమెను మళ్ళీ ఒకసారి లాస్ట్ టైం అక్కడికి తీసుకొచ్చారో, అక్కడ ఉన్న ఓల్డ్ టైమర్స్ అందరూ షాక్ అయ్యి భయభ్రాంతులు అయ్యారు. సో ఇక్కడ ఓల్డ్ టైమర్స్ అనేది ప్లూరల్లో ఉంది కాబట్టి మనకి వర్బ్ కూడా ఏమవ్వాలి, ప్లూరల్ అవ్వాలి. సో వర్స్ అవ్వదు, సో వర్ అవుతుంది. ఓల్డ్ టైమర్స్ అనేది ప్లూరల్లో ఉంది కాబట్టి మనకి వర్బ్ కూడా ప్లూరల్లోనే ఉండాలి. సో దట్ డే వెన్ దే బ్రాట్ హర్ బ్యాక్ ఫర్ ద లాస్ట్ టైం, దేర్ వర్ మెనీ ఓల్డ్ టైమర్స్ హూ వర్ షాక్డ్ అండ్ ఫియర్ఫుల్. సో పార్ట్ 2లో ఎర్రర్ ఉంది. నెక్స్ట్ దో ద ప్రాజెక్ట్ ఈజ్ ఇన్ ఇట్స్ ఇన్ఫాన్సీ, ఇట్ ఈజ్ ఏ ప్రోగ్రెస్ బై ద డే. దో ద ప్రాజెక్ట్ ఈజ్ ఇన్ ఇట్స్ ఇన్ఫాన్సీ అంటే స్టార్టింగ్ కండిషన్లో ఉంది కానీ రోజు రోజుకి ఇంప్రూవ్ అవుతుంది అంటే ప్రోగ్రెస్ చెందుతుంది అంటే కంటిన్యూస్ ఫామ్లో ఉంది రోజు రోజుకి. అది ప్రాజెక్ట్ ఇప్పుడే స్టార్ట్ చేశారు కానీ రోజు రోజుకి అభివృద్ధి చెందుతూ ఉంది అంటే కంటిన్యూస్లో ఉంది కాబట్టి ఇట్ ఈజ్ ప్రోగ్రెసింగ్ డే బై డే. సో ద ప్రాజెక్ట్ ఈజ్ ఇన్ ఇట్స్ ఇన్ ఫ్యాన్సీ, ఇట్ ఈస్ ప్రోగ్రెసింగ్ డే బై డే. కంటిన్యూస్ ఫామ్లో ఉంది కాబట్టి, కంటిన్యూస్ టెన్స్లో ఉంది కాబట్టి ప్రోగ్రెసింగ్ అని వస్తుంది. సో పార్ట్ 2లో ఎర్రర్. నెక్స్ట్ గౌరీ టోల్డ్ మీ హిజ్ నేమ్ ఆఫ్టర్ హీ లెఫ్ట్. సో ఇక్కడ రెండు పాస్ట్ టెన్స్లో జరిగాయి. గౌరీ ఎప్పుడు నేమ్ చెప్పింది, అతని నేము అతను వెళ్ళిపోయిన తర్వాత చెప్పింది. సో ఫస్ట్ అతను వెళ్ళిపోయాడు, తర్వాత నేమ్ అనేది ఆమె చెప్పింది. సో గౌరీ టోల్డ్ మీ హిజ్ నేమ్ ఆఫ్టర్ He had left. రెండు పాస్ట్ టెన్స్లో జరిగాయి కాబట్టి ఒకటి సింపుల్ పాస్ట్ టెన్స్లో చెప్తారు, ఇంకోటి పాస్ట్ పర్ఫెక్ట్లో చెప్తారు. సో గౌరీ టోల్డ్ మీ హిజ్ నేమ్ ఆఫ్టర్ హీ హ్యాడ్ లెఫ్ట్. సో పార్ట్ 3లో ఎర్రర్ ఉంది. నెక్స్ట్ ఆపర్చునిటీస్ లైక్ దీస్ ఆర్ నాట్ ఆఫర్డ్ ఆన్ ఎవ్రీ డే. ఇలాంటి ఆపర్చునిటీస్ అనేవి రోజు రావు. సో ఆన్ అనేది మనకి ఇక్కడ అవసరం లేదు, రోజు వస్తాయి. ఆన్ ఎవ్రీడే అనేది మనం యూజ్ చేయవసరం. సో ఆపర్చునిటీస్ లైక్ దీస్ ఆర్ నాట్ ఆఫర్డ్ ఎవ్రీడే. సో పార్ట్ 3లో ఎర్రర్ ఉంది. నెక్స్ట్ ఐ యామ్ కంప్లీటెడ్ ఏ కోర్స్ ఇన్ స్పానిష్. సో ఆల్రెడీ జరిగిపోయింది కాబట్టి I have completed a course in Spanish అనేది కరెక్ట్, ప్రజెంట్ పర్ఫెక్ట్ టెన్స్లో ఉంది. సో ఐ హ్యావ్ కంప్లీటెడ్ ఏ కోర్స్ ఇన్ స్పానిష్ అనేది కరెక్ట్. సో ఆప్షన్ 1లో ఎర్రర్ ఉంది, పార్ట్ 1లో ఎర్రర్ ఉంది. ద బ్రీఫింగ్ విల్ బీ హెల్డ్ బిట్వీన్ 2 PM to 3 PM. సో బిట్వీన్ అని వచ్చినప్పుడు నేను ఆల్రెడీ కోరిలేటివ్ కంజంక్షన్స్ క్లియర్గా చెప్పినప్పుడు చెప్పాను. సో బిట్వీన్ వచ్చినప్పుడు ఏం రావాలి, అండ్ అనేది రావాలి. ద బ్రీఫింగ్ విల్ బీ హెల్డ్ బిట్వీన్ 2 PM అండ్ 3 PM.
ఆ రెండింటి మధ్య వస్తుంది. 2 PM టు 3 PM అనేది కరెక్ట్ రాంగ్. 2 PM అండ్ 3 PM అనేది కరెక్ట్. సో ఆప్షన్ 3 ఈజ్ ద రైట్ పార్ట్, ఎర్రర్ పార్ట్ అన్నమాట. నెక్స్ట్, హీ ఈజ్ ఎంపవర్డ్ టు యాక్ట్ ఇండిపెండెంట్లీ ఇన్ రొటీన్ మ్యాటర్స్. హీ ఈజ్ ఎంపవర్డ్ టు యాక్ట్ ఇండిపెండెంట్లీ ఇన్ రొటీన్ మ్యాటర్స్. సో ఈ సెంటెన్స్లో ఎర్రర్ ఏం లేదు, నో ఎర్రర్. నెక్స్ట్, అన్లెస్ యూ డు నాట్ మీట్ ఆల్ ద రిక్వైర్మెంట్స్ యువర్ అప్లికేషన్ విల్ బి రిజెక్టెడ్. సారీ ఇక్కడ ఎవరు వస్తుంది, అన్లెస్ యూ డు నాట్ మీట్. సో అన్లెస్ అంటేనే నెగిటివ్ వర్డ్, మళ్ళా నాట్ వచ్చింది కాబట్టి అన్లెస్ యూ మీట్ ఆల్ ద రిక్వైర్మెంట్స్ యువర్ అప్లికేషన్ విల్ బి రిజెక్టెడ్. నువ్వు అన్ని రిక్వైర్మెంట్స్ మీట్ అవ్వకపోతే కనుక నీ అప్లికేషన్ రిజెక్ట్ అవుద్ది. ఇక్కడ ఏంటి, నువ్వు సో ఇక్కడ రెండు నెగిటివ్స్ అనేవి ఉన్నాయి, అన్లెస్ నెగిటివే, నాట్ నెగిటివే. సో రెండు అనేవి మనకు అవసరం లేదు కాబట్టి అన్లెస్ యూ మీట్ ఆల్ ద రిక్వైర్మెంట్స్ యువర్ అప్లికేషన్ విల్ బి రిజెక్టెడ్. సో పార్ట్ వన్లో ఎర్రర్ అనేది ఉంది. సో ఒకసారి సో ఫస్ట్ నుంచి చూద్దాము. సో ఎష్యూర్ తర్వాత ప్రిపోజిషన్ 2 అనేది రాదు, సో అందుకని ఇక్కడ 2 అనేది రాదు. నెక్స్ట్, ద కంపెనీ రిపోర్ట్స్ దట్ డిమాండ్ ఫర్ దేర్ కంప్యూటర్స్ ఈజ్ గ్రోయింగ్ ఎవ్రీడే. సో డిమాండ్ అనేది సింగులర్ కాబట్టి మనం డిమాండ్ గురించి మాట్లాడుతున్నాం కాబట్టి మనకి వర్బ్ కూడా సింగులర్లో ఉండాలి కాబట్టి ఈజ్ వస్తుంది. వెన్ ఐ సా ద డ్రెస్ ఐ న్యూ ఇట్ వాజ్ ఎగ్జాక్ట్లీ వాట్ ఐ హ్యాడ్ బీన్ లుక్. నేను ఎప్పుడు ఎన్నో రోజుల నుంచి చూస్తున్న డ్రెస్ నాకు ఆ డ్రెస్ను చూడగానే నేను ఏ డ్రెస్ అయితే అనుకుంటున్నానో ఆ డ్రెస్ నాకు కనపడింది. సో వాట్ ఐ హ్యాడ్ బీన్ లుకింగ్ ఫర్ లేదంటే వాట్ ఐ వాజ్ లుకింగ్ ఫర్. సో ఇదేంటి, ఫ్యూచర్ టెన్స్లో ఉంది, నేను వెళ్ళినప్పుడు కాల్ చేస్తాను, ఇంటికి రీచ్ అవ్వగానే కాల్ చేస్తాను. సో ఐ విల్ కాల్ యూ ఈజ్ ద రైట్ ఆన్సర్. నెక్స్ట్, డిడ్ ఏ మిస్టేక్ అనేది రాదు, మేడ్ ఏ మిస్టేక్ అనేది వస్తుంది. సో మేడ్ ఏ మిస్టేక్ అనేది కరెక్ట్. ద నెంబర్ ఆఫ్ అప్లికేషన్స్ హ్యాస్ రైజన్ దిస్ ఇయర్ బై యాజ్ మెనీ యాజ్ 50%. సో నో ఎర్రర్. ఐ వాజ్ డ్రైవింగ్ అండర్ ద బ్రిడ్జ్ యాజ్ ఎ ఫుట్బాల్ హిట్ ద విండో ఆఫ్ మై కార్. నెక్స్ట్, ఇఫ్ ఐ న్యూ వాట్ యూ వాంటెడ్ ఐ వుడ్ హెల్ప్ యూ. నెక్స్ట్, నో సోర్స్ ఆఫ్ ఎనర్జీ ఈజ్ యాజ్ చీప్ యాజ్ సోలార్ ఎనర్జీ ఇన్ ద ప్రజెంట్ ఏజ్ ఆఫ్ ఎనర్జీ క్రైసిస్. లాస్ట్ ఇయర్ షీ వాజ్ మ్యారీడ్ టు ఏ బిజినెస్ మ్యాన్ ఇన్ ఆస్ట్రేలియా. ద స్టూడెంట్స్ కుడ్ నాట్ అండర్స్టాండ్ వై ద టీచర్ వాజ్ యాంగ్రీ విత్ దెమ్. నెక్స్ట్, దిస్ బుక్ ఈజ్ క్వైట్ డిఫరెంట్ ఫ్రమ్ ద ప్రీవియస్ వన్. నెక్స్ట్, దట్ డే వెన్ దే బ్రాట్ హర్ బ్యాగ్ ఫర్ ద లాస్ట్ టైమ్ దేర్ వర్ మెనీ ఓల్డ్ టైమర్స్ హూ వర్ షాక్డ్ అండ్ ఫియర్ఫుల్. థో ద ప్రాజెక్ట్ ఈజ్ ఇన్ ఇట్స్ ఇన్ఫాన్సీ ఇట్ ఈస్ ప్రోగ్రెసింగ్ బై ద డే. నెక్స్ట్, గౌరీ టోల్డ్ మీ హిజ్ నేమ్ ఆఫ్టర్ హీ హ్యాడ్ లెఫ్ట్. ఆపర్చునిటీస్ లైక్ దిస్ ఆర్ నాట్ ఆఫర్డ్ ఎవ్రీ డే. ఐ హ్యావ్ కంప్లీటెడ్ ఏ కోర్స్ ఇన్ స్పానిష్. ద బ్రీఫింగ్ విల్ బీ హెల్డ్ బిట్వీన్ 2 PM అండ్ 3 PM. ఆ మధ్యన జరుగుతుంది అని కాబట్టి సో ఎండ్ అనేది వస్తుంది. హీ ఈజ్ ఎంపవర్డ్ టు యాక్ట్ ఇండిపెండెంట్లీ ఇన్ రొటీన్ మ్యాటర్స్ అన్లెస్ యూ మీట్ ఆల్ ద రిక్వైర్మెంట్స్ యువర్ అప్లికేషన్ విల్ బి రిజెక్టెడ్. సో ఇవి ఈరోజు స్పాటింగ్ ఎర్రర్స్. హోప్ మీకు వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి అండ్ తప్పకుండా మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో. హ్యావ్ ఎ నైస్ డే.